బిడ్డ వంద చెక్క అటువంటి దాచిపడి గన్నెలు మరి ఇడుపుతున్నాయి అని తీసుకొచ్చి రోట్లేదు గిరగిరి నూరు గిన్నెలు పడతాడు ఇంకోటి దుబ్బకి నాలుగు రోడ్డు కిట్టం పోయి శివయ్య కూడా సిటీ తీసుకొచ్చి నవాబు పేడ తల్ల కవులు తెచ్చిండు బిడ్డ పెదవులు కొట్టింది వాడు మరణం అయిపోయి వాడి కాదు బిడ్డ నడుపుకోండి నావలమ్మ గండిగాడ నామ్మ వాడి కాదు బిడ్డ చిన్న కొండడు చిత్తపులు కొట్టింది వాడి కాదు వీడి కాదు తండ్రి చచ్చిపోయినాక పుట్టిండు తండ్రి చచ్చిపోయినాక ఎట్లా మాట మాట్లాడుతున్న చిత్రం ఉన్నది మాటకు 2 అర్థాలు ఉన్నాయి తండ్రి చనిపోయినాక పుట్టిండంటే తండ్రి చచ్చిపోగా 6 నెలలోడు తండ్రి చచ్చిపోయినాక 3 నెలలు పుట్టిన వాడు పుట్టేది ఉడకల బంగారు గుజుల వల్లం పట్టిన వాడు తెలియదు ఉజరంగ రాజు పడక తుడక వల్ల పెళ్లి ఎనమగడ ఎనమాజు పడ మట్టవాడు గోలుకొండ శని కట్ట శరణక వాడిని ఎట్టుడు కాదు మక్తలు మాన్యాలు శనికో కట్టాయి ధనం సంపాదించిన ఊరు విదర్శంకరి ధనం సంపాదించిన రేపిల్ల మా పిల్ల కనకారేపిల్లపురు పట్నం లోపల కన్నమైన ఎర్రమల్లు దానికి అచ్చంత పూల రైకి అలద పల్లడ చికెనెత్తి నాగపాని పిల్లలు గాజులు పెట్టుకొని నరకుడు మట్టెలు పెట్టుకొని పట్నం వెళ్ళి అందగంపు లోపల సల్లబుడ్లు పెరుగుబుడ్లు నెయ్యి బుడ్లు పెట్టుకొని ఎక్కడెక్కడ తిరిగి సల్లమ్ముతాంది 3 గురుగుల సల్లమ్ముతాంది వజనానికి 6 గురుగుల సల్లమ్ముతాంది పోవడానికి 10 గురుగుల సల్లమ్ముతాంది అమ్ముకుంటా వెళ్ళిరాంగా సుంకరి కొండడు దార్చిల వెండి కడగడ మక్కదన్న ఒక్కనాడు పాలంటే పాలు పోయలేదు పెరిగంటే పెరిగి పోయలేదు ఇలా సుంకం కడితేనే కట్టిన లేకపోతే నీ బుడ్డి వాళ్ళకి కొడుతున్నాను బుడ్డి కాదు బుడ్డి పేరే సల్ల బుడ్డి సుంకం కడితేనే కట్టినావు లేకపోతే నీ గురికి వాళ్ళకి కొడుతున్నాడు గల్ల గురి కాదు గురికి పేరే పెరుగు గురికి వాళ్ళ మీద కట్టేది మీగడ గొల్లరాజు చెప్పినట్టు రేపిల్ల మా పిల్ల కనకారేపల్లపురి పట్నం తీసుకొని వచ్చింది కనకారేపల్లపురి పట్నం లోపల దండవేన వారు సంవత్సరం వారు నీలపల్లి వారు నీ గోత్రులు కూడా మాకల వారు పోతనీలు వారు బట్ట మాకల వారు బైకాని వారు కులకోటి సంకుష్టం కూడిన దేశాలు మందకు పెద్దగొల్ల లింగనాభేయుడు ఉరికి పెద్దగొల్ల మారబోయుడు యాదవరాజులంతా సభై కూర్చున్నారు సుంకరికొండ గొల్లబామ కొంగెందుకు పట్టుకున్నావురా కొంగు పట్టిన వారి లక్కాకు నల్ల పూసలకు గొల్లదాని సల్లబాండకు దొరుకుదాని పండ్ల గంపకు గాజుల మెడారానికి కంచుకు పెంచుకు ఇత్తడికి పుత్తడికి సుంకం లేదని మహారాజు సింహద్రి మహారాజు మీ రాసింది వల్ల తోటి యుద్ధం చేసిండు మీ రాజు మరణం చేసిండు మీ రాజును చంపినాక ఏమనుకున్నాడు మన్నె పోని చంపిన చేతులు భూమి మీద ఉన్నది భోగిలు వేరు భోగాటకం పోయిందని చెప్పి అగ్నిగుండం తోడుకొని అగ్నిగుండంలో దొరికి మరణమైంది మహారాజు ఈ రోజు వరకు నీకు ముఖ పట్ల పెట్టిన సుంకం లేదు వారి శివనందిగల కోటి రామా నీ పూజ చిత్తారగించిన బసవయ్య నీ పూజ ప్రార్థన చేసేది అల్లా ఆనందపరణవి గుల్లల్లా ఉయ్యారి కాని గజ్జ గల్లు వంట నీ ఒళ్ళు జల్లు జల్లు అంటున్నది రావయ్యా పరమాత్మ నీ సేవ పట్టుకో ఏమనగా చేసేయాలే ఉన్నవానివి ఒక్కరివి ఊరూర మండపాలు మల్లన్నా సల్లోయమ్మ సల్లా దేవుని గుళ్ళ సల్లా సల్లదాగా తెలియలాగా సల్లవయ్యగలగేదమ్మా సల్లదాగా తెలియలాగా సల్లవయ్యగలగేదమ్మా సల్లోయమ్మ సల్లోయమ్మ మాగల పాలడి పాలు మంగజాయిన యాని పాలు కమ్ములేదమ్మా కాని పాలు సల్లోయమ్మ సల్లా దేవుని గుళ్ళ సల్లా సల్లదాగా తెలియలాగా సల్లవయ్యగలగేదమ్మా సల్లోయమ్మ సల్లా సల్లవోసిన ఇల్లు సముద్రం కోరి ఎన్న పెట్టిన ఇల్లు ఎలుక సంపద కోరి ధనరాశులు కలిగి ధాన్యములు కలిగి అతి దీవెన కలిగి ఆడబిడ్డల దీవెన కలిగి చుట్టపట్టు పుట్టింది ముచ్చమై పట్టింది మంగారమై పగవాడు బందిగా నాతివాడు చుట్టమై కూడ దొక్కిన చోట కోట పొట్లు వండి మల్లన్న దొక్కిన చోట మారు పంటలు వండి అలికిన చోటల్లా మొలక పాత్రలు కలిగి
ధనరాశులు కలిగి ధాన్యములు కలిగి